పొడి దగ్గు నుంచి ఉపశమనం పొందడానికి ఆయుర్వేదంలో ఒక చక్కని చిట్కా ఉంది. అదేంటంటే 1 టీ స్పూన్ తెల్ల ఆవాలను తీసుకొని చక్కగా డ్రై రోస్ట్ చేసుకొని పౌడర్ లాగా చేసుకొని దానిని ఒక ½ టీ స్పూన్ తేనెలో కలుపుకొని ఈ మిశ్రమాన్ని అంతా మిక్స్ చేసుకొని రోజుకు 2-3 సార్లు తిన్నట్లయితే తీవ్రమైన పొడి దగ్గు చక్కగా తగ్గిపోతుంది. ఇలా కనీసం అంటే ఒక 3 నుంచి 4 రోజులు చేసినట్లయితే మనకి సీజనల్ అలర్జిక్ కాఫ్ నుంచి మంచిగా ఉపశమనం కలుగుతుంది. సో ఎవరైతే ఈ సమస్యతో బాధపడుతున్నారో వారందరూ కూడా ఈ చిట్కాని పాటించండి, ఆరోగ్యంగా ఉండండి.